개똥 같은 나는 오늘의 얘기는 아는 사람들은 다 알고 모르는 사람들은 통 모르는 강아지 똥. 예준이에게 강아지 한 마리가 있었어요. 날아가던 참새 한 마리가 이 강아지 똥을 보았어요. 에이, 뭐야? 에이, 이 더러운 것 냄새 나는 개똥이잖아! 에이, 이 더러운 개똥! 에이, 재수없다! 저만치 뒹굴고 있던 흙덩이가 힐끔 쳐다보며 웃었어요. 에잉? 야, 너 뭔데? 날 힐끔 쳐다보고 슬슬 쪼개는 거야! 야야, 똥을 똥이라 않고 그럼 뭐라고 부르니? 응? 넌 똥 중에서도 가장 더러운 개똥이야, 개똥! 강아지 똥아, 내가 잘못했어. 그만 울지 마. 사실은 내가 너보다 더 흉측하고 더러울지도 몰라. 응? 그게 무슨 말인데? 사실은 나는 저쪽 삼비탈 밭에서 곡식도 갖고 그 채소도 키웠어. 여름엔 보랏빛, 하얀빛 감자꽃도 피우고 말이야. 이렇게 예쁘지? 그런데 내가 아주 나쁜 짓을 했거든. 지난 여름 비가 내리지 않고 가뭄이 무척 심했어. 그때 내가 키우던
아기 고추를 끝까지 살리지 못하고 죽게 해버렸거든. 그래서 이렇게 벌을 받아 달구지에 실려오다가 땅에 떨어진 거야. 난 이제 끝장이야. 그때 저쪽에서 소 달구지가 덜컹거리며 오더니 갑자기 멈췄어요. 어느새 겨울이 돌아왔어요. 겨울이 가고 봄이 왔어요. 삑삑삑삑삑삑. 엄마 이리 와. 이거 보아요. 난생 처음 보는 물건이 여기 있어요. 삑삑삑삑삑삑. 보슬보슬 봄비가 내렸어요. 강아지 똥 앞에 파란 민들레싹이 돋아났어요. 어? 넌 뭐니? 난 예쁜 꽃을 피우는 민들레야. 어? 얼마나 예쁜 꽃을 피우는데? 하늘만큼 땅만큼 예쁜 꽃을 피우지. 어? 어떻게 그렇게 예쁜 꽃을 피우는 거야? 그건 이렇게 하나님이 비를 내려주시고 따뜻한 햇볕을 내려쬐주시기 때문이지. 그렇구나. 예쁜
예쁜 꽃이 피우는 민들레 네가 너무 부럽구나. 난 더럽고 냄새나는 개똥이래. 가시똥아, 울지마. 사실은 나 딱 한 가지 필요한 게 있거든. 뭔데? 강아지똥아, 난 걸음이 필요하거든. 어? 걸음? 그래. 혹시 네가 내 걸음이 되어줄래? 어떡해? 그건 간단해. 내 몸통이를 고스란히 녹여 내 몸속으로 들어오면 돼. 응? 정말? 그래. 그럼 내가 너의 걸음이 되어줄게. 민들레야, 이제 내가 너의 걸음이 되어줄게. 강아지 똥은 얼마나 기뻤던지 민들레 싹을 힘껏 꿰어나 주었어요. 비는 사흘 동안 내렸어요. 강아지 똥은 온몸이 비에 맞아 잘디잘게 부서졌지요. 강아지똥, 내 덕분에 이렇게 귀여운 꽃봉오리가 맺혔다. 봐봐. 봄이 한창인 어느 날. 강아지똥, 내 덕분에 이렇게 예쁜 노란 꽃이 피었구나. 봐봐, 응? 강아지똥, 민들레 모두 기뻐했답니다. 방긋방긋 웃는 민들레꽃에 강아지똥의 눈물겨운 사랑이 가득가득 꼬여있군요. 자, 여러분, 이 하찮은 강아지똥도 쓸모있게 쓰이지요. 하물며 이 강아지 똥보다 훨씬 소중한 우리들, 하나님께서는 우리 각자를 위한 특별한 계획을 가지고 있다는 사실을 잊지 마세요. 우리는 세상의 빛과 소금입니다. 슝.